มาถึงช่วงสุดท้ายแล้วค่ะคุณผู้ชมคะช่วงนี้นะคะเดี๋ยวมาดูมุมมองของนักคิดในเรื่องของเศรษฐกิจดิจิทัลแล้วก็เรื่องของ SME กันบ้างนะคะโดยในช่วงนี้เนี่ยนักคิดที่จะมาแชร์มุมมองนะคะแชร์ความเห็นของเขาก็คือดร.สันติธารเสถียรไทยนั่นเองคุณผู้ชมคะซึ่งดร.เองเนี่ยนะคะเขาก็มองว่าไทยนะคะไม่ควรตกหล่นเรื่องของเศรษฐกิจดิจิทัลเลยในขณะเดียวกันก็ควรจะพยายามผลักดัน SME เนี่ยให้เข้าสู่แพลตฟอร์มออนไลน์และที่สำคัญคือต้องบาลานซ์นะคะความสมดุลระหว่างขั้วอำนาจของจีนกับสหรัฐอเมริกาและทำให้ทุกคนอยู่ในวินวินซิทูเอชั่นค่ะจะเป็นอย่างไรนะคะเชิญติดตามได้เลยค่ะการเป็นประธานอาเซียนในปี2562สำหรับไทยมีสาระสำคัญที่ต้องสนับสนุนและผลักดันให้เกิดขึ้นจริงคือเศรษฐกิจดิจิทัลซึ่งในปีที่ผ่านมาสิงคโปร์ในฐานะประธานการประชุมปี2561ได้ยกเรื่องนี้เป็นยุทธศาสตร์ใหญ่ของอาเซียนและไทยจะต้องสานต่อในเรื่องที่เป็นประโยชน์โดยเฉพาะการช่วยเหลือและยกระดับผู้ผลิตสินค้ารายย่อยของไทยเข้าสู่แพลตฟอร์มของการค้าดิจิทัลโดยทำงานควบคู่ไปกับพันธมิตรในอาเซียนSingapore Malaysian consumers tend to prefer branded products they used to buy from malls, retail, established retails. In Thailand, yes, we do love brands, but we also appreciate unique products, kind of stuff you find from Jakujak, from Siam, all the OTOP products, the crafts, the design products. We like these things. And guess what? We're also good at making them. There's so many great entrepreneurs in Thailand. So the way we design e-commerce in Thailand is that we have to.Curated all the products, and instead of just trying to push the brand products that you can find in the malls, we try to get SMEs, we train SMEs, we teach micro entrepreneurs all the country to get on the platform and help their products reach nationwide. I think we have to distinguish between cooperation and harmonization. When we talk about integration and harmonization, we tend to think of the European model, where you harmonize the rules.You try to join the body, you come to agree on certain terms of this is how we should do things, common standards. That's very difficult in a region that's so diverse as ASEAN. But we might be able to find cooperation. There's certain areas, like win-win situation. For example, we may face common threat of how the digital economy may face common opportunities on the digital economy of how to use this digital economy to empower SMEs. So pick a few areas where we can find win-win and work on that first.Instead of doing overarching theme of harmonization of rules and laws.การทำหน้าที่ประธานอาเซียนของไทยในปีนี้ไม่ใช่เรื่องง่ายเพราะไทยต้องผ่านด่านการเลือกตั้งและจัดตั้งรัฐบาลใหม่ขณะเดียวกันความขัดแย้งระหว่างจีนสหรัฐอเมริกาก็เข้มข้นขึ้นมากโดยเฉพาะเรื่องการค้าและเศรษฐกิจผู้นำใหม่ของไทยต้องชี้นำให้สมาชิกอาเซียนเห็นว่าอาเซียนควรสร้างมิตรกับกลุ่มใดถึงจะเป็นประโยชน์กับภูมิภาคการจูงใจชาติอาเซียนให้เห็นคล้อยตามต้องอาศัยความชาญฉลาดของผู้นำไทยซึ่งถือเป็นความท้าทายและสำคัญมากงานหนึ่งของนายกรัฐมนตรีคนใหม่ของไทย Japan and US aligned leaving out China so any trade deal that Thailand were to do without China and perhaps without India be careful we have to play a balancing role between China and the US on the geopolitics and the global levelOn the domestic level, you're also right to highlight that ASEAN has lacked regional leadership for many years. Actually, the Ministry of Foreign Affairs, if you go and speak to people there, there are a lot of capable people who are looking at how Thailand can be the leader of ASEAN. But, okay, partly I'm not blaming because of the structure of no election or military leadership. At the Ministry of Foreign Affairs, some people there cannot move on a proactive manner as they would have liked because of the structure perhaps of the government. But post-election, as you mentioned correctly, I believe thatThe leadership of ASEAN is there for us to take. I think ASEAN leadership is there to be taken and someone has to lead.ทั้งหมดนี้คือข้อเสนอแนะของนักคิดและนักธุรกิจรุ่นใหม่ของไทยที่นำเสนอต่อนักธุรกิจชาวอังกฤษเพื่อให้เห็นภาพว่าการเป็นประธานอาเซียนของไทยในปีนี้มีความสำคัญมากที่สุดเพราะอยู่ในยุคเปลี่ยนผ่านทางด้านเศรษฐกิจรวมทั้งการเปลี่ยนขั้วอำนาจทางการเมืองของโลกด้วยและไทยมีความสามารถที่จะเป็นผู้นำในภูมิภาคอาเซียนก็
รอหน่อยคุณผู้ชมคะก็คือถ้าเกิดว่าเราทราบแล้วนะคะได้รัฐบาลชุดใหม่แล้วแน่นอนว่าเรื่องของนโยบายกับอาเซียนคุณผู้ชมก็จะมีความชัดเจนมากยิ่งขึ้นนะคะปิดท้ายช่วงสุดท้ายไปด้วยเรื่องของเศรษฐกิจดิจิตอลค่ะก็ขอทิ้งท้ายนะคะด้วยการสรุปข่าวเศรษฐกิจดิจิตอลกับคุณดยนาบุญนาคซะหน่อยแล้วกันวันนี้ใครเข้าไปถึงไหนกันบ้างล่ะคะคุณดยนาสำหรับสัปดาห์นี้นะคะเรื่องที่ดังมากๆเลยก็คือเรื่องที่ประเทศอินโดนีเซียนั่นเองค่ะถ้าใครยังจำกันได้นะคะเมื่อต้นปีที่ผ่านมาค่ะทางรัฐบาลเขาได้ประกาศใช้ภาษีอีคอมเมิร์ซซึ่งจะเริ่มตั้งแต่เมื่อวันที่1เมษายนที่ผ่านมาแต่ปรากฏว่าทนเสียงต่อต้านจากผู้ประกอบการออนไลน์ไม่ไหวจึงประกาศยกเลิกในที่สุดค่ะนะคะก็เหมือนตอนแรกจะมีกฎหมายออกมาเพื่อช่วยควบคุมกลายเป็นว่ายกเลิกดีกว่าเพราะว่าเกิดปัญหาความวุ่นวายมีความทั้งความวุ่นวายแล้วก็ความสับสนด้วยนะคะในเรื่องของกฎระเบียบต่างๆค่ะค่ะนะคะติดตามรายละเอียดได้เลยกับคุณดัญญนาบุญนาคค่ะช่วงสรุปข่าวอาเซียน 4.0 สัปดาห์นี้นะคะไปกันที่อินโดนีเซียกันก่อนเลยค่ะซึ่งล่าสุดค่ะทางรัฐบาลก็ได้ประกาศยกเลิกกฎระเบียบภาษีอีคอมเมิร์ซเป็นที่เรียบร้อยแล้วค่ะอินโดนีเซียประกาศยกเลิกกฎระเบียบใหม่ที่บังคับให้ผู้ประกอบการอีคอมเมิร์ซต้องยื่นข้อมูลต่อหน่วยงานด้านภาษีที่แต่เดิมมีกำหนดบังคับใช้ในวันที่1เมษายนนี้โดยรัฐมนตรีว่าการกระทรวงการคลังของอินโดนีเซียได้ตัดสินใจยกเลิกเนื่องจากกฎระเบียบที่ว่านี้ได้สร้างความสับสนให้กับผู้ประกอบการเป็นจำนวนมากเลยล่ะค่ะและยังทำให้รัฐบาลอินโดนีเซียถูกมองว่าตั้งกฎระเบียบนี้ขึ้นมาเพื่อรีดภาษีจากกลุ่มผู้ประกอบการออนไลน์เท่านั้นค่ะLINE จับมือ Mercari e-commerce สินค้ามือสองของญี่ปุ่นเพื่อสร้างความแข็งแกร่งของบริการจ่ายเงินผ่านมือถือท่ามกลางการแข่งขันของตลาดโมบายเพย์เมนต์ในญี่ปุ่นที่สูงขึ้นเรื่อยๆค่ะซึ่งในตลาดนี้ค่ะมีคู่แข่งเป็น e-commerce รายใหญ่ทั้งนั้นเลยล่ะค่ะไม่ว่าจะเป็น Rakuten และ PayPay ค่ะโดยภายใต้ความร่วมมือนี้ทั้ง LINE และ Mercari จะทำงานร่วมกันเพื่อเพิ่มจำนวนร้านค้าที่สามารถเปิดให้บริการจ่ายเงินผ่าน LINE Payและเมอร์เพย์ค่ะโดยจะเริ่มตั้งแต่ช่วงฤดูร้อนของปีนี้เป็นต้นไปค่ะQ10 ค้าปลีกออนไลน์ยักษ์ใหญ่ของสิงคโปร์เตรียมขยับขยายสู่ตลาดอาเซียนด้วยการใช้เทคโนโลยีบล็อกเชนบนแพลตฟอร์มอีคอมเมิร์ซของตัวเองค่ะโดยได้เปิดตัว QB ซึ่งเป็นออนไลน์มาร์เก็ตเพลสแห่งแรกในเอเชียที่ใช้สกุลเงินดิจิตอลนั่นก็คือสกุลเงิน Qcoin นั่นเองค่ะซึ่งตั้งแต่เปิดตัวเมื่อต้นปีที่ผ่านมาก็มีร้านค้าเข้าร่วมแล้วถึง 5,000 รายด้วยกันค่ะและก็ยังมีสินค้าบนแพลตฟอร์มแล้วกว่า 2,300,000 ชิ้นด้วยกันค่ะและทั้งหมดนี้ก็เป็นเรื่องราวที่น่าสนใจที่นำมาฝากกันในวันนี้ค่ะและกลับมาติดตามข่าวเศรษฐกิจดิจิตอลในอาเซียนได้ใหม่ในสัปดาห์หน้านะคะวันนี้ก็ถือว่าครบถ้วนเลยทีเดียวนะคะคุณผู้ชมสำหรับเรื่องราวต่างๆในอาเซียนที่เกิดขึ้นค่ะก็รออีกหน่อยนึงคุณผู้ชมคะก็คงจะได้เห็นความชัดเจนนะคะว่าไทยในฐานะประธานอาเซียนเนี่ยเราจะไปในทิศทางไหนบ้างปีนี้ถือว่าสำคัญมากนะสำหรับเรามีภารกิจใหญ่ที่ต้องทำให้สำเร็จทำให้ลุล่วงค่ะวันนี้หมดเวลาแล้วนะคะของรายการอาเซียน 4.0 คุณผู้ชมกลับมาติดตามพวกเราได้ใหม่สัปดาห์หน้านะคะอยากดูย้อนหลังอยากดูแล้วก็อยากแชร์ให้เพื่อนชอบตอนไหนติดตามได้ทุกแพลตฟอร์มออนไลน์ของเรา TNN Thailand วันนี้ดิฉันชนวัฒนานนท์ลาไปก่อนนะคะสวัสดีค่ะ